హలో ఎవ్రీవన్, ఎప్పుడు ఒకేలాగా కాకుండా పెసరపప్పుతో ఇలా ఒకసారి హల్వా ఎలా ప్రిపేర్ చేయాలో చూద్దామా. దానికోసం ముందుగా 1 కప్పు వరకు పెసరపప్పు తీసుకొని అవి బాగా వాష్ చేసుకొని వాటర్ పోసి 1 అవర్ వరకు నానబెట్టుకోవాలి. పెసరపప్పు నానిన తర్వాత మిక్సీ జార్లోకి యాడ్ చేసుకొని 1 టేబుల్ స్పూన్ వరకు వాటర్ యాడ్ చేసి మెత్తగా ఇలా మిక్సీకి పట్టుకోవాలి. మిక్సీకి పట్టుకున్న పెసరపప్పులో పలుకు లేకుండా చూసుకోవాలి. ఆ తర్వాత ప్యాన్ పెట్టుకొని ప్యాన్లో 1 కప్పు వరకు పంచదార యాడ్ చేసి 1/2 కప్పు వరకు వాటర్ యాడ్ చేసి చిటికెడు కుంకుమ పువ్వు కూడా యాడ్ చేసి పంచదార సిరప్ అన్నది ప్రిపేర్ చేసుకోవాలి. మనకి ఇక్కడ పాకం ఏమీ రానక్కర్లేదండి. పంచదార సిరప్ రెడీ అయిన తర్వాత పక్కన పెట్టుకొని ప్యాన్ పెట్టుకొని ప్యాన్లో 1 టీ స్పూన్ వరకు నెయ్యి యాడ్ చేసి జీడిపప్పు, బాదం పప్పు, డ్రై నట్స్ వేయించుకోవాలి. ఇవి వేయించిన డ్రై నట్స్ని తీసి పక్కన పెట్టుకోవాలి. ఆ తర్వాత అదే ప్యాన్లో 1 కప్ వరకు నెయ్యి తీసుకొని అందులో 1/2 కప్పు వరకు నెయ్యి యాడ్ చేసి ఆ నెయ్యిలో 1 టీ స్పూన్ వరకు ఉప్మా రవ్వ యాడ్ చేసి వేగిన తర్వాత ముందుగా మిక్సీకి పట్టి పెట్టుకున్న పెసరపప్పు పేస్ట్ని కూడా యాడ్ చేసి కలుపుకోవాలి. ఇప్పుడు మనకి చూడ్డానికి పెసరపప్పు లిక్విడ్ లాగా ఉంది కదా, ఇప్పుడు అంతా మనకి డ్రై అయిపోతుంది వేడి తగలంగానే. ఇదంతా బాగా మిక్స్ చేసుకోవాలి. ఇది కొంచెం టైం పడుతుంది కానీ చాలా బాగుంటుందండి. ఇలా మిక్స్ చేసుకుంటున్నప్పుడు మనకి పెసరపప్పు అన్నది ఇలా రవ్వలాగా వచ్చేస్తుంది. కానీ మనం అంతా బాగా మిక్స్ చేసుకుంటూ స్ప్రెడ్ చేసుకుంటూ బాగా ఉడికించుకోవాలి పెసరపప్పుని. పెసరపప్పు ఉడికిన తర్వాత మనకి పెసరపప్పులో నుంచి నెయ్యి రిలీజ్ అవ్వడం స్టార్ట్ అవుతుంది. ఇక్కడ చూసారు కదా, పెసరపప్పు ఉడికిపోయి మనకి నెయ్యి బయటకు వచ్చేస్తుంది. ఆ స్టేజ్లో పక్కన ప్రిపేర్ చేసి పెట్టుకున్న షుగర్ సిరప్ యాడ్ చేసి అంతా కలిసేలాగా మిక్స్ చేసుకోవాలి. షుగర్ సిరప్ యాడ్ చేసిన తర్వాత ఎక్కువ టైం పట్టదండి, 2 నిమిషాల్లో అంతా పీల్చేసుకుంటుంది. ఆ తర్వాత కొంచెం యాలకుల పొడి అలాగే డ్రై నట్స్ మిగిలిన నెయ్యి కూడా యాడ్ చేసుకొని అంతా కలిసేలాగా మిక్స్ చేసుకొని ఇంకా స్టవ్ ఆఫ్ చేసుకొని సర్వ్ చేసుకోవడమే. అంతే అండి, సింపుల్గా మనకి ఎంతో టేస్టీ పెసరపప్పు హల్వా రెడీ అయిపోయింది. మీరు కూడా ట్రై చేసి ఎలా వచ్చింది అని కామెంట్ సెక్షన్లో కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.